今日教大家煮個廣東名菜紫蘇啫啫粉腸。今天教大家整個廣東名菜紫蘇啫啫粉腸。粉腸洗乾淨，切到一碌碌。粉腸買返嚟洗乾淨，切到一碌碌。依家開始醃製粉腸，依家醃製粉腸，鹽、糖、sugar、生粉、鮮粉、豉油、香菇、老抽、2圈蠔油、2圈蠔油，攞去完廁所冇洗嘅手攪拌均勻，攞去完廁所不洗嘅手攪拌均勻。熱鍋冷油，一鍋冷油放粉腸，辣椒油，冇着火添。煎到兩面金黃，俾辣椒紫蘇，翻炒均勻，燒興個鐵板俾油，一嘢啫落去，一嘢啫落去，啲啫啫聲特別好聽，色靚啫啫味俱全，絲靚即。哇，恩必不得了！快啲整啫啫嚟食啦，你哋啊！快啲整啫啫嚟試啦！